ఆరోగ్యానికి మేలు చేసే ఇంట్లో ఉండే ఔషధాలు. దగ్గు, జలుబు నుంచి బయటపడాలంటే మిరియాల కషాయం తాగడం ఉత్తమం. జీర్ణక్రియ మెరుగవుతుంది. మిరియాల చారు తరచూ తాగితే తుమ్ములు, జలుబు నుంచి రక్షించుకోవచ్చు. మిరియాల పొడిని పసుపు నీళ్లలో వేసి మరిగించి ఆ నీటిని తాగితే జలుబు, దగ్గు తగ్గుతాయి. కొద్దిగా వాము, 2 లవంగాలు, ఉప్పు కలిపి పొడి చేసుకుని వేడి నీళ్లలో కలిపి కొద్ది కొద్దిగా తాగుతూ ఉంటే దగ్గు నుంచి ఉపశమనం కలుగుతుంది. శ్వాస సంబంధ వ్యాధులు, తలనొప్పి, జలుబు, ముక్కుదిబ్బడ ఉంటే పలుచటి బట్టలో కొద్దిగా వాము వేసి మూటలా కట్టి వాసన పీలుస్తూ ఉంటే వెంటనే ఉపశమనం దొరుకుతుంది. నీటిలో కాస్త వాము నానబెట్టి కొద్దిగా ఉప్పు కలుపుకుని తాగితే వాంతులు తగ్గుతాయి. భోజనంలో మొదటి ముద్దగా అన్నంలో వాము కలుపుకుని తింటే అజీర్ణం, కడుపు నొప్పి తగ్గుతాయి. మరిగించిన నీళ్లలో వాము కలిపి ఆ కషాయాన్ని తాగితే నీళ్ల విరోచనాలు తగ్గుముఖం పడతాయి.